প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের এই ভিডিও দেখার জন্য। সাথে রয়েছি আমি আমির সাগর। আপনারা জানেন যে সিলেটের ম্যাগাজিন টিভি থেকে আমরা সিলেট বিভাগ ঘুরে ঘুরে প্রত্যেকটা এলাকার ভিডিও আমরা দেওয়ার চেষ্টা করছি। আজকে সিলেট সদরের পূর্ব উত্তর শেষ সীমানা সাব বাজার। এই সাব বাজারে আমরা, সাহেবের বাজারে আমরা আছি। সাহেবের বাজার থেকে আমরা আজকে যে ভিডিও আপনাদের জন্য তৈরি করছি, আশা করি আপনারা দেখে অনেকটা আনন্দিত হবেন। আমরা এখানে গরু ক্রয় বিক্রয় কেমন, কী পরিমাণ হচ্ছে এবং বর্তমান বাজারের অবস্থা এবং পরিস্থিতি আমরা আপনাদের সামনে তুলে ধরছি। প্রচুর পরিমাণ গরু আছে এবং ক্রেতা বিক্রেতাও হয়তো আছেন। আমরা তাদের সাথে কথা বললে বুঝতে পারবো যে গরু কী পরিমাণ আছেন। তবে আগে বলে দিচ্ছি, আপনারা ভিডিওটি শেয়ার করেন এবং আমাদের সাথে থাকুন। কোরবানির ঈদে গরুর অবস্থা এবং পরিস্থিতি কী, সেটা জেনে নিন। আরেকটি বিষয়, আমাদের ভিডিওগুলো যারা কপিরাইট করছেন, কপিরাইট আইনত অপরাধ, দণ্ডনীয় অপরাধ। আপনি কপিরাইট করবেন, তাহলে আমরা আইনত ব্যবস্থা যদি গ্রহণ করি, তাহলে আমাদের ক্ষতিপূরণ আপনাকে দিতে হবে। তাই কপিরাইট করে আপনার নিজের নামের আগে চুর না লাগানোটাই ভালো। আপনি ফেয়ার থাকুন, আপনার পেজ ফেয়ারভাবে চালান। আমরা সিলেটের ম্যাগাজিন টিভি থেকে যে ভিডিওগুলো করি, সেগুলো শুধুমাত্র আমরা সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের জন্য করি। আপনারা যদি আমাদের কোনো ভিডিও, সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের ভিডিও কোনো পেজে অথবা ইউটিউবে দেখেন, তাহলে প্রতিবাদ করবেন, আমাদেরকে জানাবেন। অনেক ভিডিওগুলো কপিরাইট হয়েছে, যেগুলো আমরা স্ক্রিনশট রেখেছি, তাদেরকে বলে দিয়েছি যদি কপিরাইট করা ভিডিওগুলো না ফেলে দেন, তাহলে আমরা আইনানুগ ব্যবস্থা গ্রহণ করব। এখানে আমরা দাম জানবো এই গরুটির। এইটা কার গরু? এটা নিজের ফালা গরু নি? ফার্মর, মানে নিজের ফার্ম আছে নি? নিজস্ব ফার্ম। এটা কত মন হইব ওজন? হ্যাঁ? 6 মন হইব, 3 মন হইব নি? কইতা পারা না। দাঁত কয়টা? দুইটা। দাম হইছে নি গরু? কত দাম হইছে? বেচতা কত? 80। বাজারের অবস্থা কিতা এই মুহূর্তে? বাজারের অবস্থা তো হয়তো তো বেশি দাম হইছে না, তো ভালো দেখা যায়। বেচা কিনা অননি? দাম দর কম হয় না বেশি হয় গরু? মোটামুটি। চাচা, বাড়ি কোন বা? সাব বাজার। গরু দেখছইন নি? কিতা বেচা কিনা অর? যাই হোক, ঈদের মাত্র আর 2 দিন বাকি রয়েছে। আপনারা জানেন যে ঈদের মাত্র আর 2 দিন বাকি, আজকের পরে 2 দিন। এর ভিতরে কিন্তু আপনাকে কোরবানি কিনতে হবে। অনেকদিন হয়তো দেখেছেন, আজকে থেকে কিছু বিক্রি শুরু হয়েছে, তবে সাহেবের বাজারের অবস্থা আমরা আপনাদেরকে জানাচ্ছি একটু পরে। এখানে একটি গরু রয়েছে ভাই, এখানে একটি গরু রয়েছে, অনেক সুন্দর। এটা আপনার গরু নি? ফালা না লোয়া? ফালা, ঘরর গরু। এটা কতখান ওজন হইব লালটা? কতখান হইব ওজন? 3 মন, 3.5 মন হইব। 3.5 মনের বেশি হইব না? দাম হইছে নি এটা? কত হইছে? 70 দাম হইছে। আর আপনি বেচতা কত? 80 পাইলে বেচলিবা। যাই হোক, 70 দাম হইছে। দামটা আসলে কিতা বুঝেন, বাজারের অবস্থাটা কিতা বুঝেন? বাট খারাপ লাগে। যাই হোক, প্রত্যেকটা বাজারের একই অবস্থা। আপনারা দেখছেন যে বাজারের অবস্থা ভালো না। এটা 70 দাম হচ্ছে, কিন্তু এটা 90-এর গরু আছে। এটা আমরা যতটুকু জানি বা গত বাজারে, গত ঈদের বাজারে আমরা যেটা দেখেছিলাম, সেই ক্ষেত্রে আমরা এটা 90-এর গরু, এখন 70 দাম হচ্ছে। তবে 80 পাইলে বিক্রি করে দিবেন, যারা বাজারের অবস্থা খারাপের জন্য। এখানে আরও গরু আছে। আমরা যারা লাইভে আছেন, আমরা বলবো শেয়ার করেন। আমরা সদরের, পূর্ব সদর আছি। ভালো আছেন? আমরা সদরের একদম পূর্ব সদর উত্তর, এবারে লাস্ট প্রান্ত সদর সাহেবের বাজার। এখান থেকে আমরা এই গরুগুলো দেখাচ্ছি এবং এই গরুটি অনেক চমৎকার একটি গরু এবং কালারও অনেক ভালো। এটা কার? আপনার নি? দাঁত কয়টা গরুর? চাইরটা? ওটা দুইটা। আপনার আজকের বাজারের অবস্থাটা কিতা? বাজারের অবস্থা কিতা? দাম বেশি না কম? কম। দাম হইছে নি আপনার গরু? এটা কতখান ওজন? আনুমানিক 4 মন হইব। 4 মন হইব না, চাচা? এটা দাম কত হইছে? 60,000 দাম অইছে। 4 মনর 60,000 দাম অর নি? অউ অবস্থা নি? ই অবস্থা বেচা যাইবো নি? কত বেচতে অইবো? 70-এ বেচতে অইবো। অউ জাগাত 60 দাম অর। 70-এ বেচলেও গত বছর থাকি লস অইবো। গত বছর ই গরু 80-90 বিকবো গেছে ইদো। আর এরপরও হয়তো দাম কমর লাগি 70-এর কম বেচা যাইতো না, কিন্তু দাম অর কত? 60। এটা খুবই দুঃখজনক। বয়স কত দিন? 1 বছর বয়স। গরুও সুন্দর। নিজর খেতর গরু নি? না ঘাস খাওয়াইছইন খেতো? বাজারর অবস্থা কিলা বা চাচা অকল? একবারে পড়া নি? তে বাজার বালা নায়, তে এরা যে গরু অত কষ্ট করি পাললা, এরা কিতা করতা? মরি যিতা নি? তে তারারে বাঁচাউক্কা, একটু বলাই বলাই নেউক্কা। কাস্টমার নাই। কুরবানি কত শতাংশ অইবো ভাই? কুরবানি কত শতাংশ অইতো পারে? অইবো 60-70। 60-70, 60-70 অইলে তো গরু টানিলতা আছলা তো বিলে। গরু তো যারগি ইখান থাকিয়া। ইখান থাকি যারগি? ইখান থাকি যারগি, আমরা দুবা কুনটা? গরু নু মাইনষে কিনইন না তে। যাই হোক, আপনারা দেখছেন যে বাজারের অবস্থা এবং পরিস্থিতি কি। যারা ব্যবসায়ী আছেন বা যারা গরু বিক্রি করবেন, তারা কিন্তু হতাশের মধ্যে আছেন, তারা কিন্তু গরু বিক্রি করতে পারছেন না। তারার এই যে মুখের দিকে তাকালেই বোঝা যায় তারা কষ্টে আছেন, কারণ অনেক কষ্ট লাগে একটি বিশাল গরু পালতে, অনেক কষ্ট লাগে। সেই গরুর যদি সঠিক দাম পাওয়া না যায়, তাহলে অবশ্যই কষ্টের বিষয় সেটা। যাই হোক, আমরা যত বাজারে গেছি, সব বাজারের একই অবস্থা। আজকে আমরা বিশ্বনাথ এবং সদরের আরও একটি বাজার, এখন সদরের শেষ সীমানা, উত্তর পূর্ব শেষ সীমানা, সাহেবের বাজার, গরুর বাজার আমরা আছি। এটা দাম অইছে নি? এটা কার? এটার মালিক পলাতক। যদি মালিক না পাইন, তাইলে নিখোঁজ সংবাদ দিবা অনো গিয়া। ঠিক আছে, দাম খালি কমর। যাই হোক, অনেক মানুষ আছেন, গরু আছে, কিন্তু গরু বিক্রির সংখ্যাটা কম হচ্ছে, এটা হইলো দুঃখের বিষয়। ভাইজান, গরু আপনার নি? আপনার মুখ দেখিয়া তো লাগে, জিগাইতাম নি? পারমিশন দিলে রাগ করতা নায় তো? কারণ এমনে তো খালি টেপ মারের বডির মাঝে, কিন্তু গিল্লার মতো কিচ্ছু অর না, নাই? দামর অবস্থাটা কিতা, কম নি না বেশি ওরকম? কম। গরু আপনার ঘরর না লওয়া? দাঁত কয়টা গরুর? বয়স কতদিন অইবো? 6 বছর অইবো। ছয় দাঁত তো 6 বছর অইবো। ওজন তো অইযিবো 5 মন নয় গরু। 5 মন অইযিবো না নি? দাম অইছে কত ভাইসাব? 80 দাম অইছে। আর বেচতা কত? 1 লাখ। 1 লাখ না অইলে বেচা যায় না নি? বাজার অস্তা হিসাবে 1 লাখ না অইলে বেচা যাইতো নায় নি? বাজার তো অস্তা। একটু কমে বেচা অইবো, কম বেশ করিয়া। যাই হোক, গরু 5 মনর উপরে অইতো পারে। গরু স্বাস্থ্য বালা এবং নিজর ঘরর গরু। বয়স অইলো কি 6 বছর, দাঁত অইলো ছয়টা। তবে গরু বেচা কিনা কম অর না নি? বেচা কিনা কম অর। ইটা কার, আপনার নি? এগু দাম অইছে নি? কত অইছে? গরু তো সমানও লাগে, ইটা একটু ছোটো না নি? 80,000 দাম অইছে। যাই হোক, আমার তো টার্গেট আছিল আরো বেশি না নি? টার্গেট তো পুরা অর না। কিতা বা, গরু লইয়া নি, এরা কিতা? খালি চক্কর দিন দেখি। যাই হোক, তারা লাইন কররা নি। যাই হোক, গরু আছে সাহেবর বাজার, অনেক গরু, কিন্তু বেচা কিনা খুবই কম। এবার শেষ পর্যন্ত কিতা অইবো জানলাম না, তবে খুবই সুন্দর একটা গরু, হোয়াইট, কালা এবং দলা। ও দৌকা লগে আছে এসন মালা। গুজও বড় সুন্দর, খুবই সুন্দর গরু। আপনারা দেখউক্কা, চমৎকার একটা গরু। গরুটা সম্ভবত দাম দর চলের নি, দাম দর চলের নি। তো চলুক, আমি পরে আই। চালাউক্কা, আমরা ডিস্টার্ব দিয়া লাভ নাই। দেখি, ওদিকে যাই একটু। ওদিকে একটু আপনারা দেখাইলাই, বাজারটা একদম শর্টে আপনারা দেখাইলাই। সাহেব বাজার আমরা আছি, সাহেবের বাজার। আদৌকা ভাই, বেগুনি কালা গরু দেখান। বেগুনি কালা আছে নি গরু? বেগুনি কালা দেখি, ও তো ওটা দেখো চাই, ওটা বেগুনি কালা নি? এগু কার, আপনার নি? দাম অইছে নি? এগু দাঁত কয়টা? দাঁত চাইরটা নি? কয় মন অইবো? 3 মন অইবো নি? মন বুঝছো না নি? আচ্ছা, আচ্ছা। ও, যাই হোক, কেমনে বেচতা কত? 90 বেচতা, দাম অইছে কত? দাম তো 70-75। 70-75। যাই হোক, 70-75 দাম অইলে তো 80 না অইলে মনে বেচা অইতো নায়। বাজারর দাম মনে অয় লামাইল, দাম লামাইল, দাম লামাইল, বাজারর অবস্থা ভালা নায় নি? ও কিনের না তে ভালা অইলো কিলা? আর কমে লওয়ার টাইম আছে নি? কাইল বাদে পরদিন short, final short. না, ফাইনাল খেলা তো পরদিন, আজকে থাকি তো সেমিফাইনাল চলে। হ্যাঁ, সেমিফাইনাল চলের না নি? এখন সেমিফাইনালো যদি না লইন, তে ফাইনালো গিয়া তো আরো লস অইতো পারে। হয়। জি? অনেক মেহনত করতে আছি গরুর পিছনে। কিন্তু দাম উঠের না। এই ব্যবস্থা খাটনি দিতেছি আমরা তো, এটাই হচ্ছে আমরা। এই দামে বেচা অইতো নায়। যাই হোক, গরু আছে, কিন্তু যারা গরুর মালিক তারা নিরাই বই থাকছইন। আসলে একেবারে কইতা পারা না, সইতা পারা না। কিতা রে, চলে নি তোমার? গরু না বেচলে চলবো কিলা? থুড়া থুড়া চলে। গরু বেচলে তো পান খাইলা না বলাইয়া। ওবায়দি দেখউক্কা, আমরা সাহেবর বাজার, গরুর বাজার আছি। কাস্টমার নাই, খালি গরুর মালিক অকল। কাস্টমার দাম অয় না নি? কাস্টমার নাই, দাম বেশি দেও একলা একলা কিতা বিষয়? হ্যাঁ, ভালা আল্লাহর। বাজারো দেখাত আইছইন নি গরু? জি, হ্যাঁ। না কিনাত? জি না, বেচতাম আনছি, বিকের না তো। বিকছে না নি? কোনটা গরু? কোন চাইরটা বান্ধা। কোন চাইরটা? ও, বা চাইরটা। দামও অয় না। জি না, এটা দাম করে, কিনা দাম তো আরো কম। মানে ফালাই দিতে মরে দিলা? ফালাই দিতে। এটা দেওয়া যায় না নি? জি না, আমরা যে খরচ যেগুলা কিনে আনছি, খরচ করে কিনা দামও হয় না। 5-6 হাজার করে দি মারে। জি, আর 10 হাজার করে দি মারে। ইয়া, এ তো বড় কষ্টত আছো। জি, জি। যাই হোক, এখন কিতা করবা, এখন তো দামর অবস্থা ভালা নায়, সব বাজারো একই অবস্থা। আমরা তো কইরাম মনে হয় খালি আমরা সব বাজারে সস্তা। না, সব বাজারো। আজকেও আমি বিশ্বনাথ থাকি আইছি, এরপরে সদরও আরো মারিয়া আইছি। ওবা তো আরো আছে, আমরা বাদাম বাগিচার ও সাইডে। সবই বাজারর একই অবস্থা। আমরা গরু সিলেট নিলেও মনে হয় বিক্রি সিক্রি করতে বেশ সুবিধা হইতো না। সিলেট তো শেষ পর্যন্ত তো জমবো গিয়া সিলেট খেলাটা। জি হ্যাঁ। ফাইনাল খেলা জমবো কুনানো গিয়া, সিলেট জমবো না নি? সিলেট জমবো। এটা তো হারা জীবনও জমি। আর ফাইনাল খেলা খেলতে যদি চাও, তে যাইতা কি সিলেট? জি, এছাড়া আর কিছু করে না। হয়, শেষ পর্যন্ত ফাইনাল খেলা অনো চলবো। জি, জি। যাই হোক, আপনারা দেখউক্কা, সাব বাজার। চেষ্টা করো আমরা। হয়, ঐতিহ্যবাহী সিলেট সদরর উত্তর পূর্ব শেষ সীমানা অইলো গি সাব বাজার। ও সাব বাজার থাকি আমরা আপনারারে দিরাম এই ভিডিওটা। আপনারা দেখরা যে গরু আছইন, কিন্তু গরুর মালিক অকল নিরাই নিরাই বই থাকছইন। জি ভাই, ভালা আছইন? ও, আছি ভাই, ভালা। গরু কিনতা নি না কিতা? আইছলাম ভাই তো কিনাত, দেখরাম। কিতা অবস্থা? দামর অবস্থা কিতা? দাম আছে মোটামুটি ভালা। ভালা আছে। দাম নু কইলে তারা দেইন না। দেন না, দেখি তো মাথা তো আটকায় রাখি দিছে। তে এখন ভালা অইবো কিলা? তে তারা বাড়তা। আটকায় রাখি দিছে। বাড়তি তুড়তি তো তা একটু বাদ না করলে তো তারা দিতা নায়। হয়। যাই হোক। বাড়তির মাঝে আছে, বেশিরভাগ বাড়তির মাঝে আছে। বাড়তির মাঝে আছে। 10 হাজার করি লস। যাই হোক, ও দেখউক্কা, গরুগুলা দেখরা নি? চাচা, কিতা গরু কটা? অত বেজার কেনে বেটা? চাইছে কুনটা কইছইন নি? যাই হোক। ইন্ডিয়ান মাল আইছে নি? কই ইন্ডিয়ান মাল? দেখাও একটা মাল। না, এবো দেখছি না বা ইন্ডিয়ান মাল। ওইটা তো বাংলাদেশর মাল। বাংলাদেশর মাল তো আইবো। ও, বাংলাদেশর মাল তো এক জাগাতে এক জাগাতে আইবো না নি? বাজারর অবস্থা কিতা দেখরা? আলহামদুলিল্লাহ, ভালা আছে। দাম দর বেশি নি, বেচা কিনা কিলা অর? গরু তো আনছে 50 টাকা, গরু তো 50 টাকা বেচতে চাইবো। বিকের কম না কিতা? কম বিকে। দাম অর কম। ক্রেতারা কম। বিকছে নি আপনার কটা গরু? একটা বিকছইন না নি? মানে সুবে? মানে আটাত আইলাম, অইলে অইছে ছক্কা মারলে, কুরবানি দিলে দিমু, নাইলে ফালি লিমু। ঠিক আছে না নি? মাগনা যদি অই যায়, তে নিলাম, ফাললে ফাললাম, আর কুরবানি দিলে দিলাম, যেটা অইলো একটা। যাই হোক, সুবে দাম চলের, একেবারে তালে বেতালে। বাজারর অবস্থা তালে বেতালে চলের, অইলে যার যায় হে বুঝে কিলা যায়। ও চাচা কইতা পারবা কিলা যার, কিলা যার বা তোমার? ফাতারিয়া যার। তো কেউর মুখো মজা আছে আর কেউর কথায় মজা উজা নষ্ট অই যায়। তো যার যায় হে বুঝে। এখন যার যার এরা বুঝতা পারবা কিলা যার। আর আমরা তো আইয়া মজা করিয়া দাম 60 হাজার টেকার গরু যদি কই 30 হাজার টেকা, ইটা তো কষ্টর না নি? খুব বেশি কষ্ট। আমরা যখন নিতাম না, তো এই দামও করার দরকার আমরা মনে করি আর না। তো এই বিষয় থাকি আমরা আসলে একটু সতর্ক থাকার দরকার। ঠিক আছে না নি বাবা, না কিতা কও? আসলে 60,000 টাকার গরু যদি হয়, 50ও কও, একটা বাটে যাইব না, 30 কইলে তো এগু ঢং বা একজনের মানে কাটা ঘাত লবণ ছিটা দেওয়া আছে, কাটা ঘাত লবণ ছিটা দেওয়া। তো যাই হোক, আমরা আশা করমু আমরা আসলে এই সমস্ত কিছু যাতে না করি। যারা এমনিও লসো আছেন, তারারে আবার কাটা ঘাত লবণ ছিটা না দিই। কারণ বাজারে যেটা করার তো করবো, কিন্তু আমরা দাম কইতাম অইবো, আমরা যদি নিবার খেয়াল থাকে, তে নিবার মতো দাম কইতাম অইবো। গরু কার বা? কোনটা আপনার? কি হকলটি নি তা, ঘরর না লওয়া? অত গরু ঘরর নি? বছরে কটা বেচো গরু? ইনো দেখি আজকে 10টা লই আইলাই। পাঁচটা নি? দাম উম কিতা অইছে নি? বেচিছো নি কটা? ও, তুমি পান খাইয়া সিলেটর দামর পানও বাড়ছে, ওইটার লাগি অখন তোমার লাগানো অইছে। দেখো, কিতা পান খাইরা, গরু বেচছো না, পান খাইরা। ইটা কতখান অইবো ওজন? আচ্ছা, আমি কইলাই, 2 মনর কাছাকাছি অইবো আর কি। দাঁত কয়টা কইতা অইবা তুমি? আমি কইতা দুইটা। দুইটা নি? বয়স কত দিন? বয়স 1 বছর, 1.5 বছর। 1.5 বছর অইবো না নি? দাঁত দুইটা, দাম অইছে নি? জি, দাম অইছে। কত অইছে? 52 অইছে, তে তো খারাপ না, ভালা অইছে, বেচতা না নি? কত অইলে বেচবায়? 55 অইলে বেচিলিমু। 55, 52ও বেচিলাও। জি না। হয়তো লাভ আর নাইলে লস। কালকে দেখবা এগু আইতে পারে 45, আর নাইলে যাইতো কি পারে 60। জি, রাখিলে সমস্যা নাই। তে বাদে যদি ঘুমো বিবাও। ঘুমো অই না। বাদে যদি কও বেচলাম না 55, তে তো আর ঘরর গরু রাখিলিবা না কিতা? তে আর সমস্যা নাই, তে আর রাখি দেও। গরু সুন্দর আছে, সামনের বছর আরো মোটা অইবো। 1 বছর খাওয়াইবা, পুঞ্জি হামাইবো আরো 10,000, লাভ আইবো আরো 20,000, 30,000, 80,000 বিকবো। এখানে ক্যালকুলেটর মারিয়া হিসাব করি দিলাইলাম। যাই হোক, গরু বেচা কিনা কম না নি বাবা হিসাব। আপনে লওয়াত না দেখাত? পকেট সাবধান রাখবা কিন্তু, কারণ ইতা বাজারো পকেট কামলা অকল বেশি থাকইন। এর লাগি আমরা সতর্ক করিয়া দেই যে একটু পকেট উকেট সাবধান রাখইন জানো, কারণ হে ধাক্কা ধাক্কি করি আগলস দুই আঙ্গুল দি কাম লইয়া যাইবো। এগুলা প্রচার অয় বেশি, আমরা সতর্ক করি দিলাম সবরে। আপনারা জাল টেকা লেনদেন করবার সময় প্রত্যেক বাজারো মোটামুটি মেশিন থাকে, জানলাম না এখানো আছে কিনা। মেশিনো চেক করিয়া টেকাগুলা আপনারা লেনদেন করবা। অনেক কষ্টর গরু বেচিয়া যাইবা, যদি টেকা লইয়া যান গি জাল আস্তা বান্ডিল, তে বাদে বউয়েও মারবো গরু মাঝে। কইবো, "অত বেদিশা বেটা বিয়া করলাম নি আমি।" 80,000 টেকা যদি জাল বান্ডিল অয় বেটা, তে বাঁচার কথা নি। এর লাগি সতর্ক থাকউক্কা আপনারা অকল। চাচা, গরু উরু আছে নি তোমার? তে অত বেজার কেনে বেটা তুমি? বেজার কিতার লাগি? তুমি হাসি খুশি থাকবায়। বেজার থাকবায় না। যাই হোক, গরু কিন্তু সব গরু লোকাল মনে কয় বেশি, জানি পাইকারি গরু কম না কিতা বাজারো? নাই নি পাইকারি গরু, লোকাল গরুগুলা। তবে লোকাল বলতে সব খেতর গরু নিজর, নিজস্ব খেতর না নি ইতা? ইতা বাসা বাড়ির, ঘরর দুয়ারর, সামনর পিছর, হংকর, হকল অউ বাজারর চাইরো বায় থাকি গরুগুলা আইছে। সব গরুগুলা কিন্তু একবারে পারফেক্ট বালা গরু, ফরমালিন যুক্ত না, না কিতা রে বো? ও তো বেটা কয় জি অয়। মুক্ত বেটা কইতা বলে জি না। ফরমালিন মুক্ত গরু আছে, তবে আসলে লোকাল গরু 2 টেকা কম আর বেশ কিনলে বালা গরুটা কিনলা, বাতা অইতো নায়, এরপরে কিতা বা পেট ফুলা অইতো নায়। আমরা তো অন্য অন্য দেখছি ইন্ডিয়ান গরু গাড়ি চড়তে চড়তে আর যাতা খাইতে খাইতে বাদে দেখা যায় ধাক্কাই ধাক্কাই আনিয়া কুরবানি দেওয়া লাগে। হ্যাঁ, ইবার ইতা অইতো নায় আশা করা যায়। তুমি আইছো নি রবো? বালা আছো নি? কিতা বুঝইন বাজারর অবস্থা? চাচা, বাজারো দাম বেশি না কম? বাজারো তো দাম ইনো বেশি বেশি কইরা রে, ও বেশ বিকে না তো, গরু তো বিকে না। মানে হেরা বেশি কইরা আর কিনরা কম কইরা। কত কইরা? 30,000 গরু 60,000 কইরা নি? 30,000 গরু 60,000 কইরা। না, 60র গরু 30 কইরা। 40র গরু ইটা কইরা গিয়া দিলাও 70। ও বেটা, ও যেরা বেচরা এরা উপরে রাগ করবো। চাচা, 40র গরু বলে। থাকি যদি কেউ গরু দেয় না, কেউ গরু ধরে নিব। জীবনে নিতে পারতো না, ক্ষমতাও নাই। কাস্টমারও বেশি কইতা শুনি না। দিতে না তারা তো নাকি। জিতে যাইতে দাম করতা, দাম কইতায়। যাই হোক, ইবার মনে কয় তারা মিটিং করিয়া ব্যবসায়ী যারা আছইন, এরা মনে হয় মিটিং করিয়া হকলে কইছইন যে আমরা দাম বেশি কইমু। কিতা কও বেটা? বেচতাম নায়। বলে আমরা দাম বেশি কইমু, নিলে নেউক্কা, নাইলে নাই। যাই হোক, চাচার কথা ওটা বুঝা যায় নাকি? তবে আমার ব্যবসায়ী ভাইসাব অকল বা যারা কষ্ট করি ফালছইন, এরা তো দেশি ঘাস খাওয়াইছইন। এরা গরুটা বেচতে অইলে কম দামে 5,000 টেকা লস দি বেচতে অইলে তারার তো একটা আইডিয়া আছে না? গত বাজার ভাই অতদিন যে চললো, তো বেচতে অইলে তারা কলজাত খাওলা মারি ধরে, এর লাগি তারা বেচে না। বুঝছো নি? মায়ার জিনিস তো, 3টা বছর, 4টা বছর পালে। যাই হোক, তারপরেও বাজারে যেটা করবো, আমরা ওটা মানিয়া নিতাম অইবো। যার যার বেশি টেকার দরকার, এরা তো বেচিলিবা কমে অইলেই। শেষ পর্যন্ত লওয়া অইবো। তো বাজারে কইয়া দিবো কিতা অইবো না অইবো, তবে বালা গরু দেখিয়া লউক্কা, দেশি গরু দেখিয়া লউক্কা। আর দেশি পণ্য কিনিয়াও ধন্য। ইবার লইবার সময় আইছে না কিতা রে চাচা? আমরা সুযোগ পাইছি ইবার দেশি গরু কিনার। কিতা রে, টেকা আছে নি পাড়ো? আছে। তে আমার দিকে পাড় লাগাও, আমি টেকা নিমু গি নি রে পুত। তে রে বাবা, ঠিক আছে, 2টা টেকা দিলাও। বাংলা নাই, এখন বাংলা টেকা মিলে না বেটা, আমরা এখন 500 টেকা খালি মিলে। না দিতা নায় বেটা, বাংলা নাই বেটা। নাই রে বা, ও দেখো, বেটা রিকোয়েস্ট করলা, রিকোয়েস্ট রাখলা না বেটা। তুমি রে বা। তুমি দিলাও। হ্যাঁ। দুরু মিয়া, 2 টেকা দিলাও। বাবা, 5 টেকা এটা দিলাও বেটা, 5 টেকা দিলাও। আরে বা, না। ইয়া আল্লাহ রে পুত, আমি তামনি পান খাইবার লাগি। আচ্ছা, বাদ দেও, চাচারে আশা তাইও না। চাচা গরু কোনটা? চাচার গরু। চাচার গরু ফুরুমুরু টানি বেটা। তুমি বাছুরর লাখান গরু ইটা লইয়া আইলা এনে। বেচিলতায় নি? বাড়িত পানি নি? কত দাম অইছে? 26 দাম অইছে। কত কয় দাম? 26 দাম অইছে নি? বেচিলতা আছলা ইটা। মানে বর্তমান বাজারর লাগি 26 অইলে ঠিক আছে। বেচতায় না নি? কত অইলে বেচবায়? 35 অইলে বেচি দিমু। দাঁত কটা? দাঁতে বো দাঁতিছে না। খাবাইছে, খাবাইছে, জামিত। দাঁতিছে না, তে এখন তুমি 35-এ বেচবায় কিলা? ইটা 35-এ তো জীবনেও বিকতো নায়। দেখা যাক, আল্লাহ আল্লাহ। বিকবো নি বা 35-এ? বিকবো যদি ইটা লেদবার সময় সোনা দেয়। বাবা, চাচা, ও বেটা। লেদবার সময় সোনা দিলে 35-এ বিকবো না ইটা। এখন কুড়িতে বাজার। আর এমনে মনে করো 25, 26, 27, ঠিক আছে। যেহেতু গরুটা ইটা কুরবানি অইতো না। যাই হোক, মনো কষ্ট নিও না, চাচা, আমরা একটু মজা করো। ইটা কার? ইগু আপনার নি? ইগু কিতা রুচি একবারে কম নি? দাঁত, ইগু খানির রুচি মানে কমি গেছে না কিতা? ইগু বয়স কত? 1 বছর অইছে বাচ্চা। 1 বছর বয়স অইছে, আপনে কোন কই গেছে? ইতা মাতো না। ইগু দাম অইছে চাচা? অইছে। কত অইছে? 20,000। ইগু বকরির দাম অই গেছে, ইগু 20-এ অইতো নায়। গরুর তো একটা মান সম্মান আছে, 20-এ বেচলে তো বকরির দাম অই গেলে। গরু 20,000-র মাল অউক না 10,000 অউক, কিন্তু বেচা লাগবো 25-র কম বেচলে অইতো নায়। 25-র কম বেচলে তো গরুর মান কমি যাইবো। গরু তো নাম তো গরু না নি। 25-র কম জীবনে বেচছো না, দরকার লাগে রাখিয়া এগুরে খটখটা বানাইলিবা না খাওয়াইতে খাওয়াইতে। হয়। আর নাইলে এগু রুচি বাড়াইবার লাগি ডাক্তার দেখাইবায়। হয়, পেট ফুলাইলিবায়। হ্যাঁ? ওই এগু বিষ রাখিয়া কিতা, বিষর তলা বাড়ি বাড়ি কইবো। তবে যাই হোক, আমরা অখন বুঝতাম পারলাম যে কুরবানি তো অনেক সময় 20-25 হাজার টেকায় দেইন না নি, যার তৌফিক আল্লায় যেলা দিছইন। যদি বুঝা গেল ইবার 20-25 হাজার টেকায়ও গরু পাওয়া যাইবো, 25 হাজার বা 30 হাজারও পাওয়া যাইবো, হয়তো মনর একটা আশা আছে মিটাইতা পারবা। অন্যান্য বছর তো ইলা পাওয়া গেছে না, ইলা। ঠিক আছে না? যাই কি ভাই, মনো কষ্ট নিও না, আমরা একটু মজা করছি, হ্যাঁ? যাই হোক, আপনারা দেখরা আমরা সিলেটর সদরর পূর্ব উত্তর না নি বা, শেষ বাজার না নি ওটা সদরর শেষ বাজার, শেষ সীমানা আমরা সাহাব বাজার। যাই হোক, এইমাত্র বুলে জরুরি খবর আইছে, লাক্করতলা বাজার বন্ধ করার লাগি, নিষিদ্ধ অই গেছে। আমরা থুইয়া আইছি লাক্করতলা বাজার কুটা উটা তারা আরো শক্ত করার লাগি। তো তারা খবর পাইতা পারইন, অইতো পারে তো, আমরা তো আর কইতা পারলাম না। অই গেছে নি? আমরা থুইয়া আইলাম, যত গরু আইছে, এক মনে কয় ট্রাক অইবো 300 মোটা মোটা ট্রাক। আমি ফাঁসি গেলাম না কিতা? আমি নু ভাই আইতাম পারলাম না, ভাই আইতাম পারলাম না। যাই হোক, একটু রিস্ক লইতাম অইবো আগে। আসলে সাহেবর বাজার কিতা কইতাম, ইতা মানে কলিজার টুকরার লাখান একো গরু। ও চাচা, ভালা আছইন তুমি? বড় রাগ করি মাতরে ভাই, একটু কল্লা তুলা দিও না বেটা। আমি সুজা জিগাইলাম, তুমিও সুজা কইলায়। চাচা মারিও না রে বা, আমার চাচা বেটা, ও মারিও না, বুঝছইন না কিবা? গরু ইগু আপনার নি? আপনার, চাচা, গরু আপনার নি? নিজর ঘরর না খেতর? খেতর নায় নি? আচ্ছা, যাই হোক, ঘাস খাওয়াইছো নিজর খেতর নি? যে খেতর খাওয়াইছি। অখান জিকাইতাম পারলাম। আচ্ছা, খেতর কয়লা গরু, গরু তো খেতর অয় না, নিজর ঘরর অয়। কইতাম পারলাম, অখান উল্টা অই গেছিল। যাই হোক, বাইট্টল করি লিছি, আমি খুশি তো। তারপরে ভাই, আমি জিকাই জানে। দেখা যার না ভাই, ইটা দেখা না এটা কি? দেখা না এটা কি? বিশাল, বিশাল। দাম কত অইছে? দাম 50 দাম অইছে। বেচতায় কত? 1 লাখ। বেটায় তো আমার টাটা করি ফালাইছে। লগে আর কেউ নি, একলা আইছো? জি? একলা আইছো না লগে কেউ? লগে আছে ভাই। দুইওটা 1 লাখ নি? দুইওটা 2 লাখ। এগুর কইছিলাম, হুগু জিগাইলাম সোনালে দেনি। আর এগুর চামড়া উমড়া মনে হয় সোনার। হ্যাঁ? সোনা দি বান্ধাইল নি ইটা? জি? সোনা দি বান্ধাইল? সোনা দি বান্ধাইবা কি? সে 1 লাখ টেকা বিকবো কিলা একটা? 10,000 বুলে কম দিলাইতাম। আচ্ছা, যাই হোক, গরু আমরার ভাইসাব, ইতা কিছু মজার ভাইসাব অকল, তা না থাকলে বাজার মজা হয় না। যাই হোক, আমরা ঐতিহ্যবাহী সাব বাজারর ভাইসাব অকল আমরার অনো আছইন। আর সাব বাজারর তো সব এলাকারউ মনে হয় না নি? আমরা গরুও এলাকার, মানুষও এলাকার, আমরাও এলাকার। আমরা এই সব নিজর নিজর বাজারো। ও, আজ একটু দেখিলাই। কোনটা বিকছে? ও, দাম দর চলো, দাম দর তো চলে, রাস্তা দিন থাকি। বড় গরু নাই নিও, বড় গরু কমে নি। আচ্ছা, বড় গরু দেখাইমু, অপেক্ষা থাকউক্কা, লগে থাকউক্কা, শেয়ার করউক্কা ভিডিওটা। সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও কপি করবা না, যারা কপি কররা তারার বিরুদ্ধে আপনারা ভিডিওগুলা কাটি লিবা, যদি ভালা মনে করেন, নইলে আপনারা সম্পূর্ণ ক্ষতিপূরণ আমরা দেওয়া লাগবো। সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও আমরা শুধু ইউটিউবর লাগি বানাই, কোনো পেজর লাগি বানাই না। আমরা মানহানি ক্ষতিপূরণ সবটা দিতে বাধ্য থাকবো পরে। ইটা কার? দাম অইছে নি? কত অইছে? এগুর ওজন কতখান অইবো কইতা পারবায় নি? হ্যাঁ? আচ্ছা, 2 মন থাকি একটু কম অইবো। জানা নি? ইটা দাঁত কয়টা? 50-52 দাম, আর বেচতা কত? আরো থুড়া বাড়লে বেচিলাও কম বেশ করিয়া, থুড়ার লাগি আটকাইও না গরু। কারণ বাজারর অবস্থা তেমন একটা ভালা বুঝিয়ার না। চাচা, আমি কয় 15 দিন থাকি জকিগঞ্জ, দিরাই, সুনামগঞ্জ, মৌলভীবাজার, গোয়াইনঘাট, ইতা মারিয়া আইছি আমি। দেখিয়া, দেখছি আমি। ওলা অবস্থা। ওলা অবস্থা। শেষ পর্যন্ত কিতা অইবো বুঝাও না, খারাপ অইবো অবস্থা আগে। প্রত্যেকটা গরুর তারার 5-10 হাজার টেকা লসে দাম। আপনে কিতা বুঝইন? লস অই যার, ওগুলাও। যাই হোক, আমরা গরু দেখাই আপনারারে। ও যে ওগা ছোট বড় গরু কিনতে চাইলে যে কোনো সাইজর গরু পাইবা এখানে। শুকনা, স্বাস্থ্যআলা, মোটা, ফুরু, বড়, উঁচা, লম্বা, সব জাতর গরু আছে। হ্যাঁ? ইবা বড় গরু কোনানো? আমার ইবা নাই। ওটা নি বিশাল। ও বাজারর লাগি ওটা বড় নি? ভাই রে বা, তে তো ঠিক আছে রে বা, তোমার আলাদা একটা পাওয়ার আছে। বড় গরু কোনানো কইতে কইতে হকলে লই আইছো না আমার বাড়ি। দেখি রে বা, খালি বাবাত দিও না হকল মাত্র। খালি বাবাত দিয়া ছানি ফালাই দিয়া যারা। বাজাই একবার, বাজে আর একবার। হ্যাঁ। চুষ দিলাম একবার, বাজে দেখি আর একবার। ভাই, ইটা আপনার নিজর নি? নিজর খেতর তো? খেত কোনানো করছিলা, বাড়িত নি? আচ্ছা, আচ্ছা, যাই হোক। নিজর খেতর গরু, ওজন কতখান অইবো? দেখছইন নি, আমি কইলাম বাজাই এখানো, বাজে আর ওখানো। চাচায় কইতা কেনে, আমি কইলাম বাইরে, চাচায় কউক্কা দে। 150-এ কয় মন অয়? 3 মন অইবো। আমি কইলাম 3 মন থাকি আরো বেশি অইবো গরু। অয়। যাই হোক, ওলা অইবো। গরুটা সাব বাজারর লাগি বড় গরু এবং নিজর ফালা গরু। দাঁত কয়টা? আর বয়স? মানে বিয়ার বয়স অইছে না? অইছে নি? বেচতা কত আপনে? 90-এ বেচতা, 77 দাম অইছে। যাই হোক, গরুটা খুবই সুন্দর। খুঁত কোন জাগাত আছে? কোনো খুঁত আছে না নি? কোনো খুঁত নাই নি? শিওর তো? ও দোকা গরু 90-এ বিকবো, তবে টানাটুনি করলে আরো কমাই দিতা পারবা। নিবার খেয়াল থাকলে গাড়ি এখানো উঠিয়া আমরা লাইভ চলতে চলতে আইউক্কা, পাইলিবা। গরু সুন্দর আছে। 3.5 মন অইবো গরু। খুবই সুন্দর গরু, খারাপ নায়। তবে গত ঈদো ইটার তো মোটামুটি 90 বিকছে ইলা গরু। ঠিক আছে না? ঈদো তো বাজার একটু কম, দাম কম গরুর, এর লাগি অত সমস্যা। তো ভাইসাব অকল যারা ইনো আছইন, আপনারা পকেট সাবধান রাখইন যেন। ভাইসাব কান্দাত উবাইয়া আপনারা ধাক্কা মারবা, আর হবা চাইবা, ধাক্কা মারবা, আর আপনে চাইয়া দেখবা তাইন হবা চাইরা, মনে খেয়াল করছইন না। আর অউ কাম মারিয়া যাইবা গি। খেয়াল রাখইন যেন, আছইন তো। বাদে কইবা, "ভাইসাব আইছলা মনে কয়, ক্যামেরা দেখাই দেখাই কাম লইয়া গেছইন গিয়া।" হ্যাঁ? এর লাগি অইলো কি, সাবধান থাকইন জানু, কারণ ঈদর সময় ইতা কামলাইন বেশি থাকইন। আর গরু লেনদেন করবা, টেকাটা নিবার সময় জাল আছে না বালা আছে দেখিয়া নিবা, কারণ জাল নোট ছাড়া অয় বেশি অউ বকরা ইদর সময়, ঠিক আছে না নি? সরকারে ব্যবস্থা রাখছইন নোট পরীক্ষা করিয়া নিবার লাগি, প্রত্যেক বাজারে বাজারে এগু আছে, ঠিক আছে? কোন চাচা? চাচা একলা বইছইন, চাচা বালা মানুষ, এর লাগি নিজে বইছইন। না, চাচা বেশি দূর অই গেছইন গাঙ্গর পারো। চাচা গাঙ্গর পারো বইতা যাইন। যাইতাম নি? চাচা পরিচিত নি? ও তো চাচা। তোমরা রে বাবা, কোন গাইল হুনাইবা আমারে, আমি বুঝিয়ার না। চাচা বলে দামও কইতা। এ, তোমরা হরো বে, তোমরা হরো বে। এ, তোমরা হরো বে, মুরব্বি বেটারে একটু মাতাই দে, বেটা একলা বইতাছইন কিতার লাগি ইনো? চাচা, অত দুঃখ কেনে তোমার? একলা কেনে? মানষে কয়, যদি বালা লাগে না, তে আগলা খাও। এখন তোমার বালা লাগের না নি, আগলা খাইরায় তুমি না কিতা? দৌড়াদৌড়ি করে করে গেছো। আচ্ছা, রবো শোনা, আমি মনে করছি রে পুত, তুমি মনে কয় একলাও যে মানষে কইন বালা লাগে না, আগলা খাও, ও আগলা অই গেছো। তে তো সবর লগে আছইন। আচ্ছা চাচা, গরু আপনার নিজস্ব নি? এগু বাড়িত পালছইন তো, নিজর খেতর খানি খাবাইছইন। ঠিক আছে, একবারে পারফেক্ট ঘাস, ফরমালিন মুক্ত ঘাস, ভুসি, সিটা বিটা ইতা কুনতা খাইছে না, একবারে মাংস, একবারে ক্লিন মাংস পাইবায়। ওজন কতখান অইবো চাচা? ইতা হকলটি না আপনার নাতিনর? 3 মনর কাছাকাছি অইবো। যাই হোক, দাম কত অইছে চাচা? দাম তো 65। 65 অইছে নি? দাম অইছে, বেচতা কত? 75 বেচতা। 65-র উপরে আর উঠে না। খরিদি মনে বাড়ছে, কিন্তু লাস্ট 65। বাড়ি কোন জাগাত? যাই হোক, অনেক সুন্দর গরু, দাম খুব কম, এর লাগি চাচার মন একটু বেজার, এখানে তো কইরা না, কিন্তু আমরা বুঝিয়ার। ঠিক আছে চাচা, বেচতা পারবা ইনশাআল্লাহ, অপেক্ষা করউক্কা, নিজর গরু তো। সস্তা দামে বেচারও দরকার নাই, যদি না বিকে রাখি দিবা, আর 1 বছর পরে বেচবা, সমস্যা কিতা? না কিতা রে? দেখি আমরা ভাই হরি যাই রে বা। সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলও চলে, লাইভ চলে। আমরার 300-র উপরে মানুষ লাইভও আছইন। যাই হোক, ইবায়দি গাঙ্গর পারো লইয়া বইতাছইন গো। ইতা কোন সময় যে দিয়া মারি গাঙ্গো ফালাইয়া উল্টাইয়া মারবো, কুনতা বুঝা যায় না। ও, লাত মারি দিব, লাত মারি দিব। ওই, ওই। বেটার শরীলো গুন্ডামি পালাউ আছে দেখা যায়। বাস, এই মাই গো, ও সোনার মাই। ঠিক আছে। ও বাবা রে, বাবা রে। ও আরে, এগু কার? এগুরে তুমি বেচতায় কেনে, চলচ্চিত্র দেও না, ফিল্মর নায়কগিরি করতে পারবো তো এটায়। জানা নি? কি জাত গিয়ার লোর, বাস, বাস, ফাঁস গেলে। বাবা রে বাবা। ও যে ঠোলায় জেলা মুরুগ ধরে পজিশন নে, বেটায় ও পজিশন নে। ইয়া মাবুদ। ই কিতা বেটায়? ও, এগু তুমি ফাল্লাই গেলা। তোমারও দেখি মানে না। এ বুঝে, না, না, দেখি ছাড়ো। এ বুঝের কিতা জানো নি? মাইও না। এ বুঝের তারে যে বেচতায় আনছো, এর লাগি হে আজকে ইখান বুঝতো পারছে। বড়াই লিবো, বড়াই লিবো। যাই হোক, যে শয়তান গরু রে ভাই ইটা, আমি তো ডরাই গেলাম ইটারে। ফুতানি কিতা, দেখা নি কি জাত জুশ দেখায়। হ্যাঁ? কি জাত জাড়া মারে। আমার সিলেটের ম্যাগাজিন সাবস্ক্রাইব করো তে। ওগু শেয়ার দিলাও, তোমরার বাজার আছে তো শেয়ার দিলাও। যাই হোক, আমরা আপনারারে দেখাইরাম, ও দৌকা। কিতারও ছোট মাজন বালা নি? দাম অইছে নি গরু? কত অইছে? 35,000 দাম অইছে, অত বড় গরু বেটা, 40,000 গরু। বেশি তো বেচতা না নি 35-এ? 40 পাইলে, ঠিক আছে। যাই হোক, দাম, মাজন ঠিক আছে, দাম হস্তা অর গরু, ঠিক আছে? মাজন ঠিক আছে। হয়। হস্তা দাম চলে, আপনারা দেখো গা, গাঙ্গর পার না, গাঙ্গর পার না ভাই, এখান তো আবার। কিন্তু এটা স্কুল মাঠ নি? কলেজ নি, কলেজ স্কুল নি? মাঠ গরু ছাগল। হ্যাঁ? হ্যাঁ। দেখছি, দেখছি, দেখছি। চাচা, বিশাল আপনার নি? এগু কতখান অইবো ওজন? কইতা পারবা নি? কইতা পারতা নায়। দামও অইছে নি? কত অইছে? দাঁত কটা? চাইরটা। ওজন অইবো 2.5 মন, 2.5 মন অইবো। যাই হোক, 60 দাঁতো 55, 59 দাম অইছে। আপনারা দেখউক্কা, অবস্থা আছে। বেচা কিনা কেমন অর বাজারো? বেচের কি, কিছু বিকের? বিকের নি বা গরু? ইটা কার? দাম অইছে নি? কত অইছে? 45। বেচিলা না কেনে 45? মুতির লগে নি, ইটা কার? ঠিক মুতাই আনলা না বাড়িত? না বা, আমি তো জানি না, এরা মুতবো করি যে মুতাই আনছো না, আমি তো আমার বড় আরছিল। বাড়িত মুতবার জাগা নাই নি? তা নাই তো, আনতা আসলা মুতাইয়া। যাই হোক, কত বস্তা এটা? 50 যায়নি। যাই হোক, 50 গেলে এটা বেচবা। আমরা লাইভটা অনো শেষ করি দিমু। দেশ বিদেশ যে যেখানো আছইন। প্রিয় ভিউয়ার সকল, দেশ বিদেশ যে যেখানো আছইন, সব ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও আপনারা কপিরাইট করবা না। কপিরাইট করা দণ্ডনীয় অপরাধ। কপিরাইট আইন আছে, আইনে মামলা করলে আপনে সম্পূর্ণ ক্ষতিপূরণ দিতে বাধ্য এবং মানহানি অইলে মানহানিরও ক্ষতিপূরণ দিতে অইবো। এর লাগি আমরা আশা করমু যারা সিলেটর ইউটিউব চ্যানেলর ভিডিওগুলা কপিরাইট কররা, আশা করি করবা না, যারা করছইন তারা ফালাই দিবা। যদি না ফালাইন আমরা আইনানুগ ব্যবস্থা গ্রহণ করমু। আমরার গেছে স্ক্রিনশট মারিয়া রাখা আছে এবং ডেটও রাখা আছে। আমরা আপনারারে যে ভিডিওগুলা দিলাম, আপনারা জানইন সিলেট ঘুরিয়া ঘুরিয়া সিলেট বিভাগর অবস্থা এবং পরিস্থিতি, কুরবানির ঈদরে সামনে রাখিয়া গরুর বাজারর অবস্থা, শপিং মার্কেটগুলার অবস্থা কিতা আমরা তুলিয়া দিলাম। প্রতিদিনও আমরা আপনারার লগে আছি। আপনারা যারা আমরার চ্যানেলো আছইন, চ্যানেল সাবস্ক্রাইব করউক্কা, লগে থাকউক্কা, বেল আইকনো টিপা দি রাখউক্কা। আমি আমির হোসেন সাগর। আমরা প্রতিদিনও আপনারারে বিভিন্ন গরুর বাজার আপনারা দিলাম। আজকে আরও দিমু এবং শপিং মহলর ভিডিও দেওয়ার চেষ্টা করমু ইনশাআল্লাহ। সবসময় লগে থাকবা, চ্যানেলর ভালা ভিডিওগুলা, লিঙ্কগুলা বন্ধু বান্ধব কাছে পাঠাইয়া দিবা। এখন যে ভিডিও আপনারারে দিছি, আপনারা দেখরা, সিলেট সদরর উত্তর পূর্ব শেষ সীমানা সাহেবের বাজার, শেষ বাজার। এরপরে শুরু অই গেছে গোয়াইনঘাট। অউ বাজার থাকি আমরা, আপনারা জানইন যে সুনামগঞ্জ, জগন্নাথপুর, গোয়াইনঘাট এবং জকিগঞ্জ, গোয়ালাবাজার এই সাইড লাগাইয়া আমরা বিভিন্ন ভিডিও ইতিমধ্যে দিছি, আগামীতেও দিয়া যাইমু। আর যেহেতু ফাইনাল খেলা এখনো শুরু অইছে না, না কিতা? ফাইনাল খেলা এখন সেমিফাইনাল চলের গরুর বাজারো। আগামী কালকে অইবো কোয়ার্টার ফাইনাল, না কিতা? এরপরে অই যাইবো গিয়া ফাইনাল বৃহস্পতিবার, শুক্রবারে রাত্রে। ফাইনাল খেলা পর্যন্ত আমরা লগে আছি, আপনারা লগে থাকার লাগি আমরার চ্যানেলো খেয়াল করি থাকবা, বেল আইকনো টিপা দিবা। ফাইনাল খেলা দুইটা ঘোড়া, একটা অইলো কিনরা। এখন যে শর্ট চলের, বেচরা অকলে কিন্তু তারা বেচরা না, দাম বেশি কইরা। আর কিনরা অকলেও কইরা, তে আমরাও সুযোগ পাইছি, তোমরারে সময় যেহেতু আছে, আমরাও করেদি মারি। অউ করেদি মারা আর উপরেদি টানা অউ চলের। আর ফাইনাল খেলার সময় তো লাস্ট টাইম, আর তো টাইম নাই। না, টাইম বাড়ানি যাইবো বা? বাড়ানি যাইতো না নি? শনিবারে ঈদ করতায়, ফাইনাল খেলা শুক্রবার রাইত পর্যন্ত। অউ ফাইনাল খেলা দেখিলিবা রাইত পর্যন্ত কিতা অয়, কে জিতে আর কে হারে। অউ অপেক্ষা পর্যন্ত থাকউক্কা। আর ফাইনাল খেলা দেখার লাগি আমরার চ্যানেল সাবস্ক্রাইব করিয়া বেল আইকনো টিপা দি রাখউক্কা। বিদায় নিরাম কি আজকে আমি আমির হোসেন সাগর এবং আমরার প্রতিনিধি আহমদ আলী, আমরা আছি। ধন্যবাদ আপনাদের।